คือคลองนาตาลในบ้านโคกสะอาด เขาว่าคลองนาตาล หรือห้วยนาตาลแหละ แต่ก่อนเป็นห้วยน้อยๆ เด้ ตื้นๆ พื้นที่ของบ้านโคกสะอาดแต่หม่องนี้ ภาคนี้เป็นท่านาไทยบ้านโคกสะอาดเด้ หม่องนี้ ทางนี้เป็นนาแถมข้าหม่องนี้ กำลังลอกขึ้นไปเด้ ลอกกันห้วยนี่ ขยายห้วยให้เป็นทาง แล้วก็จกให้มันเลิกกว่าเก่า ว่าง่ายๆ นึง เป็นทางทางนี้ก็ 3 เมตรได้ พุ้นก็ 3 เมตรได้ เป็นทางไปไฮ่ไปนาเขาเจ้า มื้อนี้มื้อที่สามมาได้มื้อนี้ เขาเจ้าจกไปมื้อที่สามแล้ว ผู้ข้าก็ถ่ายแต่ต้นทางเนาะทีแรกเนาะ บัดนี้มาเขาเจ้ามาฮอดไกลฮอดพี้ได้ จกมาฮอดพี้ได้ อันนี้ทุ่งนาไทบ้านโคกสะอาดกับข้าแล้วหม่องนี้ ผู้ข้าปานทองคำพาชม พามาชมห้วยนาตาลบ้านโคกสะอาด ห้วยนี่ฮอดบ้านนาตาลบ่ได้ห้วยนี่ ความไกลของเพิ่นฮอดบ้านนาตาลบ่ได้ มื้อนี้ผู้ข้าปานทองคำเอามาให้เบิ่งนี่แหละ ห้วยนาตาลบ้านโคกสะอาดแบบนี้ เขาเจ้ากำลังจกไปฮอดบ้านนาตาลพุ้นได้ บ่ได้ไกลได้ห้วยนี่ จกไปไกลเติบอยู่ได้ ตอนค่ำมื้อนี้ผู้ข้าปานทองคำพาชม พามาชมห้วยนาตาลนั่นนี่ อบต. เพิ่นได้ดูแล อบต. เทพธรรมเพิ่นได้ เพิ่นย่างมาหาผู้ข้า ไลฟ์สดบ่เพิ่นเอา อ๋อ สวัสดีครับท่าน อบต. มาตรวจงานบ่ เออ ทำงานเข้มแข็งเนาะท่านเนาะ เออ ท่านก็ออกรายการผู้ข้าจะได้นู่นนี่ ออกทีวีทั่วโลกเห็นท่านอยู่ได้ ขอบคุณที่ท่านมาทักทายเนาะ เออ ตอนแลง ตอนแลง ผู้ข้ามาแต่ผู้ใด มาถ่ายทำผีหมอมาโนนเจริญเมื่อกี้นี่ เลยมานี่เนาะ นี่มานี่ มานี่ กลางคืนเขาเจ้าเฮ็ดจะกลางคืนนี่ อ๋อ เซาแล้วเนาะ อ๋อ อบต. เพิ่นเว้าเซาแล้วได้ ค่ำแล้วเพิ่นเว้า ค่ำแล้ว ค่ำแล้ว จะได้ผู้ข้าก็ปิดคลิปไว้พอส่ำนี้